자, 여기는 폐교예요. 폐교인데 우리가 항상 얘기하죠. 고스트 헌터는 흉가 폐교 가리지 않고 가서 흉가인지 폐교인지 장비를 통해서 귀신이 있는지 없는지 확인하는 거기 때문에 흉가만 갈 필요가 없어요. 시안이 왔죠요. 자, 일단은 얘네들이 어디 있는지 감지를 해야 돼요. 그렇기 때문에 좀 둘러볼게요. 아니, 누가 움직이는 소리가 자꾸 나와, 오늘따라. 그래서 그런 거야. 갑자기 확 덮침당하는 느낌이어가지고. AF 그냥 1층에서 한번 해볼게요. 그리고 건너편이 공장이에요. 그렇기 때문에 약간 소리가 좀 날 거야. 여기 아직 방이 살짝 있고. 방금 여자 소리 안 들렸나? 이러는데? 아, 뭐야, 뭐가 자꾸 따라다녀. 내 소리인가? 아닌데? 여기도 지금 기장이 강하지 않은데 여기 근처에 있는 것 같은데. 뭐야? 그거 누구요? 아, 진짜 깜짝이야. 너 설마 저기 계단 끝에 있는 거 아니겠지? 뭐 움직이는 소리였지? 그지? 움직이다가 걷는 소리였는데? 도망가려다가 안 도망갈까? 도망가려다가 안 도망갈까? 아까 전에 계속 왔다 갔다 한 게 자아적으로 계속 고민을 하다가 무서웠어, 사실은. 소리. 누구 오는데? 바깥쪽에서. 아이, 씨, 지금 뭐 하는 거야? 잠깐만요. 바깥쪽인데? 왜 여기 오니까 소리가 안 들리지? 창문 바깥쪽인데? 아니, 진짜 갑자기 싸한 기운이 확 밀려오더니 형님들이 버퍼 걸렸다고 막 하는 거야. 그때부터 닭살이 존내게 돋는 거. 그게 아니고 바깥쪽에서 오, 씨발, 잠깐만. 야, 확실하게 들었다. 지금 1층이다, 1층. 그지? 사람이면 만세, 귀신이면 아웃. 소리. 뭐야? 어디서 난 소리예요? 좀 멀리서 나는데? 오, 씨발, 뭐야? 야, 사람이 잘 들어. 숲에 계속 있으면 쭈쭈가무시 걸리거든. 빨리 나와, 이 새끼들아. 뭐 하는 거야? 아, 이 새끼 창문 밖에 있는 거 아니야? 소리. 창문 밖에 있네. 그래서 여기 안쪽에서 빨간 노이즈가 발생했다는 거는 일단은 바깥쪽에서 의심해 볼 수가 있어요. 호랑건법이라고. 유리 밟는 소리? 소리? 야, 누구야? 야, 누구냐고 내가 지금 몇 번 물어봤어. 야, 형이 한 가지만 얘기해 줄게. 네가 움직이지 않는다 그래서 숨을 쉬는 소리까지 감출 순 없어.
근데 감췄네? 너 닌자야? 야, 우리 장난 그만 치자. 어? 담배 줄까? 어디야, 씨. 야, 도망가, 씨. 야, 잠깐만. 아, 진짜 소리 나는 데로 존나 뛰어온 거야. 근데 어딘지 몰라가지고 바로 꺾었어, 그냥. 본능적으로 꺾었던 것 같아. 도무지 어딘지 모르겠다. 이 소리가 따라오는 건지 뭔지 모르겠는데? 형님, 잠시만요. 일단 저쪽으로 빠질게요. 안녕하세요. 당신 지금 어디 있죠? 1분 24초. 뭐가 가끔하네. 네, 그만하겠습니다. 수고하세요. 뽕? 뭐 움직인다? 뽕? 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 넌 뽕나는 장비가 있는데? 이때까지 한 번도? 개소리였나? 아니 카메라에서 소리 안 나요 형들. 뭐하는 뽕 소리지? 2층 중앙 계단 쪽이거든요. 중앙 계단에서 한번 해볼게요. 창문아. 대박. 뭐야? 저 윤시원입니다. 윤시원입니다. 자, 당신 지금 어디에 있죠? 창문 밖에 있습니까? 안에 있습니까? 저 어르신, 장비를 다 사용을 못해서 좀 아쉽다. 어디서 장비 좀 한번 사용했으면 좋겠는데? 어디가 좋을까? 여기가 강하지, 확실히. 여기, 이쪽으로 할게요. 이거 뭐야? 이거 카메라인데? 이거 뭐예요? 이거 카메라인데? CCTV인가? 보고 있나? 잘 봐둬. 네가 도대체 무엇을 보는 건지 모르겠지만 잘 봐. 내 엉덩이다 이 새끼야. 이게 내 겨드랑이고, 이게 내 인중이고, 이게 내 정수리야 이 새끼야. 그리고 이곳은 그곳이야. 많이 봐둬. 안 돼! 자, 이제 설치는 다 했기 때문에 이제는 기다릴 싸움이에요. 오! 끝에 쪽에 있네요. 근데 그러면 장비 두 개를 뒤쪽에다 놔둬볼게요. 세팅 처음부터 다시 해볼게요. 두 개에 두 개가 같이 가나요? 프로그램을 뒤로 한번 밀어볼게요, 이제. 야, 왜 초점 왜 나가? 초점 왜 나가? 야, 더 소름 돋는 게, 갑자기 오르골이 반응을 안 하는 게 더 소름 돋는 건데. 그죠? 근데 오르골이 왜 저기서 특정 위치에서 오르는 거지? 플라즈마는 왜 작동을 안 하고? 제가 볼 때는 이쪽 모서리 계열에 서 있는 것 같은데, 이렇게. 제가 아까 전에 두 번째 위치까지 올린다고 했던 데가 이쪽 라인이거든요. 이쪽 라인 이렇게 똑같은 위치에서 밑으로 놔둬볼게요. 야, 밑은 왜 안 올려? 오! 야! 스위치가 우측으로 온 데 있죠? 얘도 스위치가 우측으로 온 데 있어. 똑같아. 켰어. 근데 얘 지금 반응 안 하는데? 형님 잠시만요. 제가 직접 가가지고 저거 작동하는지 안 하는지 좀 보고 올게요. 위치 해드릴게요. 위치 교환. 위치 교환 한번 해볼게요. 그냥 안 끄고. 원래 위에만 올렸었는데 아래쪽 안 올리고 둘이 위치를 바꾸니까 위에 올리고 위에도 올리고.
여기 근처에 있는데 지금 하나 잡은 것 같은데. 아까 전에 계속 전개를 돌리고 옆에서 발소리 같은 거 많이 했는데 계속 의식을 안 하다 보니까 사라진 것 같아. 여기 하나 숨어 있는데 아무 소리도 안 들리나 갑자기? 발소리조차도 안 들려. 처음 왔을 때 몇 분 동안의 그 고요함하고 똑같은 것 같아.